제 목소리 잘 그만 앞을 돌리는 것 같아. 아무튼 저거 옛날에 방송을 켰는데 아니 근데 비슷하지 않아요? 옷도 내가 비슷하게 아까 전에 방제에다가 적어놔야겠다. 감기에 또 걸려버렸어요. 감기 네. 하나 먹었습니다. 많이 먹은 건 아니고 제가 웬만해서는 잘 안 설레는데 밤에 어때요? 아하. 일단 다 영어잖아. 가을이니까 그럴 수 있지. 밥 사달라고요? 말 안 듣는다고요? 저는 의무가 아니기 때문에 그래도 해주면은 하고 싶다. 밤 되니까 눈이 소중한데 멀리서 보면 이렇게 보이나 봐. I am 눈이에요. 근데 감기 옮기면 왜? 뭐해? 네. 딱 한 판 했어요. 그래서 제가 창문을 근데 마이크 아니 나 그래서 뭔가 창피하니까 지금 벌레 있어. 오 쉣!냐고요? 얼굴만한 나방이 어떻게 있어? 하겠다. 왜냐면 산속이잖아. 일단 안녕. 마을 쪽이야? 난 뒤쪽인 줄 알았어. 아니 한 판만 더 고. 얘는 나쁘지 않은 것 같아.